여러분, 우리가 매일같이 먹는 이 김치 안에 어쩌면 심각한 질병을 해결할 열쇠가 숨어 있다면 믿으시겠어요? 오늘 우리가 알아볼 내용은요, 바로 김치에서 찾아낸 아주 특별한 유산균 하나가 어떻게 우리 폐 건강에 새로운 희망이 되고 있는지 그 놀라운 발견에 대한 이야기입니다. 이 한 문장, 이게 그냥 광고 문구나 흔한 후기가 아니에요. 실제 과학적인 연구에 참여했던 분이 직접 경험하고 이야기한 겁니다. 아니 도대체 어떻게 이런 엄청난 변화가 가능했던 걸까요? 그 비밀을 지금부터 하나씩 파헤쳐 보겠습니다. 자, 먼저 이게 얼마나 심각한 문제인지부터 한번 짚고 넘어가야 할 것 같아요. 고령화 시대에 미세먼지 같은 환경 문제까지 겹치면서 이제 호흡기 질환은 정말 남의 얘기가 아니게 됐죠? 이 숫자 좀 보세요. 4위. 이게 그냥 순위가 아니고요. 전 세계적으로 수많은 사람들의 목숨을 앗아가는 원인, 그 네 번째가 바로 만성 폐쇄성 폐질환, COPD라는 겁니다. 그만큼 우리 호흡기 건강이 생명과 직결된다는 걸 보여주는 거죠. COPD가 진짜 무서운 이유는요, 바로 침묵의 질환이라는 별명 때문이에요. 폐 기능이 절반 넘게 망가질 때까지도 별다른 증상이 없다가 한 번 나빠지면 다시는 예전으로 돌이킬 수가 없거든요. 특히 우리나라에서는 폐렴이 사망 원인 3위일 정도로 상황이 정말 심각합니다. 그래서 전문가들이 치료보다 예방이 훨씬 중요하다고 계속 강조하는 거고요. 그런데요, 이렇게 막막해 보이는 문제의 실마리가 정말 생각지도 못한 곳에서 발견됐습니다. 바로 우리 몸속 소화를 담당하는 장에서 말이죠. 아니, 음식을 소화시키는 장이랑 숨쉬는 폐가 대체 무슨 상관이라는 걸까요? 전혀 별개일 것 같잖아요. 그쵸? 바로 이 기발하고도 엉뚱해 보이는 질문에서 오늘 이야기의 모든 것이 시작됐습니다. 이 놀라운 연결고리를 설명하는 과학 용어가 바로 장폐축입니다. 좀 어렵게 들리지만 쉽게 말해서 우리 장 속에 사는 수많은 미생물 군단이 저 멀리 떨어져 있는 폐의 면역 시스템과 서로 신호를 주고받으면서 직접적인 영향을 미친다는 이론이에요. 정말 신기하죠? 그럼 얘네들이 어떻게 소통하느냐? 자, 보세요. 먼저 장에 사는 미생물들이 우리가 먹은 식이섬유를 분해해서 단쇠지방산이라는 아주 착한 물질을 만들어내요. 그럼 이 물질이 혈액을 타고 온몸을 돌다가 폐까지 가서 폐에 있는 염증을 가라앉히고 면역 균형을 딱 맞춰주는 역할을 하는 거죠. 우리 몸이 이렇게나 정교한 통신망을 갖고 있었던 겁니다. 자, 그럼 이 장폐축을 우리한테 유리한 쪽으로 더 활발하게 만들 방법은 없을까요? 놀랍게도 연구원들은 우리에게 가장 친숙한 음식, 바로 김치에서 그 해답을 찾기 시작했습니다. 그리고 드디어 이야기의 주인공을 찾아냈습니다. 이름이 좀 어렵긴 한데 기억해 두시면 좋습니다. 락티플란티바실러스 플란타럼 KF51. 저희는 줄여서 LKF51이라고 부를게요. 이 LPKPF51이 그냥 보통 유산균이 아니고요. 수많은 유산균들 중에서도 면역을 조절하는 능력이 완전 특출난, 에이스였던 거죠. 무엇보다 우리 전통 음식 김치에서 왔고 안전성 평가까지 모두 통과해서 안심하고 먹을 수 있다는 점이 아주 중요합니다. 자, 이제부터가 진짜 흥미로운 부분입니다. 이론은 그럴싸한데 과연 이 김치 유산균이 실제로도 효과가 있었을까요? 연구팀은 동물 실험부터 인체 적용 시험까지 아주 꼼꼼하게 검증에 나섰습니다. 연구는 크게 두 단계로 진행됐어요. 첫 번째는 동물 모델을 통해서 이 유산균이 어떤 원리로 작동하는지, 효과는 있는지 기본부터 확인했고요. 그리고 거기서 이거 되겠다 하는 확신을 얻은 뒤에 실제 호흡기가 불편한 사람들을 대상으로 그 효과를 직접 평가한 겁니다. 동물 실험 결과는 정말 희망적이었어요. LPKF51을 먹인 쥐들은 폐에 있던 염증 세포가 눈에 띄게 줄었고 폐 기능 수치도 개선됐습니다. 근데 더 흥미로운 건요, 장 속에 좋은 균이 늘어나는 걸 확인하면서 장폐축 이론이 진짜 맞구나 하는 걸 과학적으로 증명해냈다는 점이에요. 하지만 동물한테 줬다고 해서 사람한테도 똑같이 효과가 있다는 보장은 없잖아요. 그쵸? 그래서 이제 모든 사람들의 관심이 바로 이 인체 적용 시험 결과에 딱 쏠렸습니다. 과연 결과는 어땠을까요? 자, 결과 한번 보시죠. 이 그래프가 뭐냐면요, 기침, 가래, 숨가쁨 같은 환자들이 매일 겪는 고통스러운 증상들을 점수로 나타낸 거예요. 보세요. 가짜 약을 먹은 쪽은 변화가 거의 없죠?
그런데 LPKF511을 섭취한 그룹은 와, 이 괴로운 증상들이 확 줄어든 게 보이실 겁니다. 이 차이 엄청나죠? 그리고 이게 정말 중요합니다. 그냥 증상만 좀 나아진 게 아니고요. 실제 삶이 바뀐 거예요. 이 점수는 계단을 오르거나 장을 보러 가는 것처럼 평범한 활동이 얼마나 힘든지 보여주는 지표거든요. LPKF511을 섭취한 그룹에서는 이런 일상적인 활동을 훨씬 더 수월하게 할 수 있게 됐다는 뜻입니다. 그리고 이 마지막 결과가 이 연구의 모든 것을 말해줍니다. 호흡기 문제와 관련된 전반적인 삶의 질 점수인데요. LPSK511을 섭취한 사람들은 단순히 숨쉬기 편해진 걸 넘어서서 내 삶 전체가 더 나아졌다고 느낀 겁니다. 야, 이것이야말로 이 연구가 이뤄낸 가장 중요한 성과가 아닐까요? 이렇게 과학적으로 효과가 딱 증명됐으니 이제 당연히 이런 생각이 드시겠죠. 그래서 이거 우리가 직접 사 먹을 수 있는 건가? 하는 궁금증이요. 네, 다행히도 이 놀라운 발견이 그냥 연구 논문으로만 끝나지는 않을 것 같습니다. 연구팀은 이미 이 기술을 실제 제품으로 만들기 위한 다음 단계에 들어갔거든요. 현재 대량 생산을 위한 기술 이전이 한창 진행 중이고요. 최종 목표는 호흡기 건강에 도움을 줄 수 있음이라는 기능성 원료로 공식 인정을 받는 겁니다. 사실 지금 이 분야에 꼭 필요한 건강기능식품이 없어서 LKF511이 시장에 아주 중요한 빈틈을 채워줄 것으로 다들 기대하고 있습니다. 오늘 살펴본 이 김치 유산균의 이야기는 우리에게 정말 중요한 질문 하나를 던지는 것 같아요. 우리가 너무 익숙해서 무심코 지나쳤던 우리 전통 음식 속에 어쩌면 아직 발견되지 않은 또 다른 놀라운 건강의 비밀이 숨겨져 있는 건 아닐까요? 앞으로의 발견이 정말 더 기대되는 이유입니다.